안녕하세요. 글로벌 논팽이 신숙희입니다. 오늘 그 호주에서 호주 방송에서 지금 그 호주하고 중국 그 무역 관계가 최악의 상태로 지금 치닫고 있습니다. 서로 자국에서 기자들을 쫓아내고 있는데요. 그 사건에 대해서는 제가 주말에 얘기하도록 하고, 사실 이제 이 사건을 이해하기 위해서 8월 27일 날 일어난 일에 대해서 오늘 제 유튜브를 하려고 합니다. 아주 중요한 그 기사인데요. 호주 이민성 장관이 그 외국 나라, 이제 나중에 알고 보면 중국이죠. 외국 나라가 여기 있는 이민자들을 이용하고 그다음에 괴롭혀 가지고 자국의 이익을 취하려고 한다고 하는 굉장히 강한 어조, 강한 어조로 비난을 했습니다. 그것을 이제 연설을 했는데요. 오늘 그것을 소개를 하고, 그렇게 하면서 이민 정책을 또 바꾼다고 했거든요. 그것이 무엇인지에 대해서 알아보도록 하겠습니다. 저하고 좋아요, 구독을 눌러주시고 끝까지 함께 하시죠. 그래서 여전히 이제 신문 기사를 보겠습니다. 영어 공부도 되고 또 국제 감각도 익히고 아마 많은 도움이 될 거라고 생각합니다. 특히 젊은이들에게요. 헤드라인은 Minister accuses foreign governments of exploiting proud Australia. 아주 그 자랑스러운 호주인들을 exploiting, 이용하는 거죠. 그 어떤 사람이냐면 외국인 government. 나중에 보면 알겠지만 중국하고 캄보디아인데 중국 나라를 얘기합니다. 비난하고 있어요. 여기 이제 그 이민성 장관이죠. 그래서 작은 헤드라인은 Foreign governments are meddling in multicultural community, harassing and exploiting proud Australians to further their own causes. 그러니까 외국 나라는 여기 중국이라 생각합니다. Meddling in. Meddling in 하면 간섭하는 거죠. 어디에? Multicultural community. 다문화 커뮤니티에 harassing. 괴롭히고, 그 다음에 exploiting. 이용한다. Proud Australian. 아주 자랑스러운 호주 사람들을. To their own causes. 자기 나라의 대의를 위해서. 그렇게 비난을 하고 있어요. 이 사람이 이제 28일 날 National Press Club이라는 데서 연설하면서 이 말이 나왔습니다. 그러면서 이 괴롭히는 것을 세 가지 종류로 얘기를 했어요. 첫째는 커뮤니티 멤버를 괴롭힌다, 이렇게 얘기를 하고 있네요. 그게 이제 예를 하나 들어보면 Members of our diverse community have been both victims of interference and used as vectors to engage in foreign interference. 엄청 강한 어조죠. 그러니까 우리 다양한 그 커뮤니티 멤버들, 이민자들의 생각하면 됩니다. 외국 영향, interference, 간섭의 victim, 희생자가 되고, 그 다음에 또 vector 하면 agent, 이제 agent로 이용을 당하고 있다. 외국 간섭에 참여하도록, 그렇게 얘기를 했습니다. 그러면서 despite now being proud Australian, Some communities are still seen by their former home countries as their diaspora to be harassed or exploited to further national causes. 그러니까 뭐 비슷한 거죠. 그러니까 우리가 아주 자랑스러운 호주임에도 불구하고 어떤 커뮤니티들은 여전히 자기 꼭 모국을 고향으로 여기는 경향이 있고, 자기네들의 국가적인 큰 대의에 이용되고 괴롭힘을 당하고 있다. 아주 이제 부정적이죠. Exploit and interference, 여기 여러 가지 또 harassing, 그 다음에 이제 diverse, proud 이런 것은 아주 긍정적이라 보면 됩니다. 그러면서 이제 어떤 그 커뮤니티가 괴롭히고 있느냐, 두 나라를 선택했어요. 하나가 중국이고 하나는 캄보디아. 그래서 이제 이 사람은 이 장관은 어떤 이름을 밝히지는 않았어요. 그런데 나중에 ABC가 이걸 얘기를 한 겁니다. But the ABC has been told that the federal government is increasingly concerned about the way the Chinese government has been trying to consolidate its political influence in the Chinese Australian community. 그래서 연방 정부가 엄청나게 걱정을 하고 있어요. 뭘? 중국 공산당이, 중국 정부가 자기 정치적인 영향을 끼치려고 어디에? 중국계 호주 커뮤니티에 consolidate, 확고히 하기 위해서 엄청나게 노력하는 그 방식에 대해서 걱정하고 있다. 그렇게 얘기를 하고 있죠. 그래서 여기 중국이란 말이 나왔습니다.
Australian security officials have also observed the way the Chinese government have intensified monitoring and intimidation of some Chinese students and political dissidents. 호주 공안당국, 그러니까 이제 국정원에서 also 관찰을 해봤어요. 이미 이 사람들이 조사를 하고 있었습니다. 어떤 걸? The way the Chinese government has intensified, 중국 정부가 모니터링, 예, 감시하고 그 다음에 협박하는 거. 누구를? 중국 학생과 그리고 정치적으로 반대하는 사람들을, 중국 정부에 반대하는 사람들을 감시하고 모니터링 해왔다는 겁니다. 사실은요, 이 그때 그 기억나실지 모르겠지만 그 중국 그 친중 정부를 제가 유튜브 했잖아요. 친중 정부인을 집을 급습했거든요. 그때 이미 중국 호주에 있는 중국 기자들 집을 급습했다고 합니다. 그래서 그동안에 조사를 해가지고 이제 이런 이야기를 하는 거죠. So they remain concerned about the hold the Chinese Communist Party has on many Chinese language media outlets in Australia. 그러니까 공자학원이라 보면 됩니다. 그래서 그 공안당국이 여전히 중국 공산당이 Chinese language, 그러니까 중국어를 가르친다고 하는 공자학원을 통해서 가르친다면서 장악하고 있는 것에 대해서 걱정을 하고 있다. This is not just China with officials also monitoring political intimidation and harassment in the Cambodian Australian community. 캄보디아도 여기 들어갔어요. 캄보디아 커뮤니티에도 괴롭힘과 intimidation, 협박이죠. political 협박을 모니터링 해왔다는 겁니다. 그 다음에 이제 그 family member를 괴롭힌다 얘기를 하고 있어요. 그래서 Mr. Turge also accused some political regime overseas of targeting the family members of Australia. 호주인의 그 가족 그 멤버를 타겟팅해서 다른 나라, 이제 중국 정부라 생각하고 있습니다. 중국 정부를 비난하고 있다. Some who criticize their home countries are silenced through threat and intimidation. 그러니까 어떤 사람은 자기 그 옛날 나라를 조국을 비난하는 그런 사람들은 intimidate and threat, 위협과 협박으로 침묵하게 만드는 거죠. including to family members back in their countries of heritage. 그 나라에 있는 그 가족들을 포함해가지고. Others are persuaded or forced to monitor or harass members of their own community who may hold view contrary to those of governing regime in their home countries. 또 어떤 사람들은 이제 이 중국 공안당국이 접근해가지고 설복하거나 아니면 forced, 강요를 해가지고 모니터링, 이제 검사하게 하고 괴롭히는 거예요. 어떤 사람은 자기 자국에 있는 그 중국, 말하자면 중국 사람들은 어떤 사람들이냐면 자기 나라하고 전혀 의견이 반대되는 그런 사람을 얘기를 하고 있는 겁니다. 그래서 이런 걸 이제 괴롭히는 걸 관찰하고 나서 세 가지 체인지를 했어요. 세 가지 체인지. 하나는 Foreign Investment Law를 바꿨어요. 이것은 제가 지난주 그 45차 유튜브에 이미 올려놨습니다. 연방정부가 주정부가 중국과 1대1로 맺은 계약을 파기를 하는 법을 제정을 해버렸습니다. 그래서 The speech comes as the government moves to tighten foreign investment laws and crack down on foreign interference. 외국 간섭에 대해서 철퇴를 내리고 외국 인베스트먼트 투자법에 대해서 아주 단단하게 하는 그런 조치를 취한 것과 같이 나왔어요. This week it's announced a new legislation that would allow the Commonwealth to tear up state agreements with foreign government if they are deemed to be against national interest. 호주 국익과 반대된다고 생각한다면 외국 정부하고 맺은 그 주정부 계약, 저번에 얘기했잖아요. 빅토리아 1대1 계획을 Commonwealth는 연방정부예요. Tear up, 그러니까 scrap, 파괴할 수 있던 것을 허락을 하는 그 법을 제정을 한 겁니다. 무서운 나라죠. 그래서 이제 그 English Language 프로그램에 어떤 이제 변화가 있었는지 보도록 하겠습니다. 그 자세한 체인지는 뭐냐 하면 이 정부가 $1 billion를 투자를 하고 있는데 그것을 검토하겠다고 했어요. To improve those English skills, the government is also overhauling its $1 billion adult migrant English program in a major policy changes.
1억 불 달러를 투자하고 있는 것을 AMEP, 항상 그 이민자들이 오면 AMEP에 가서 영어를 공부해야 됩니다. 그것을 다시 재검토를 하겠다. 개혁을 하겠다. 이렇게 된 거예요. 현재는 migrant can get 150 hours of free English language training and have to complete that within 5 years. 그러니까 현재는 이제 이민자들이 오면 510시간을 영어를 5년 안에 마쳐야 되는 겁니다. 그동안에 마치지 못하면 자기 자비로 혼자 해야 되는 거죠. But under the changes, there will be no cap on hours or time limit. 지금 이제 변경되는 걸 보면 시간 제한도 없고 그 다음에 이제 기간 제한도 없는 거죠. It means any permanent residents or citizen will be able to attend English classes free of charge until they have functional English, which government defines as having basic skills to participate in society. 그러니까 이 사람들이 영주권자나 시티즌자가 영어 클래스에 돈 내지 않고 참석할 수 있는데 영어를 제대로 할 때까지, functional, 이제 기능할 때까지 정부가 생각할 때 호주사에 풀리 이제 참석할 수 있는 정도 그런 기능하는 영어를 할 때까지 그렇게 한 겁니다. 그래서 이 영어 프로그램을 바뀌게 된세 가지 이유가 있어요. 제가 이제 연구를 해보니까 이거 다 제가 이제 나름대로 정리를 한 겁니다. 첫째는 foreign influence related reason. 그러니까 외국 영향 때문이에요. 그 외국 영향은 어떻게 얘기를 하냐면 he said Australian with poor English were particularly vulnerable to foreign influence. 그러니까 영어가 약한 사람들이 외국 영향에 굉장히 취약하더라 이거죠. Vulnerable, 취약하다. Malign information or propaganda can be spread through multicultural media. 그러니까 이제 아주 해악적인 나쁜 정보와 그리고 선전 도구 같은 것이 그 다문화 그 미디어를 통해서 spread 전달될 수 있는데 그게 이제 주로 foreign language media controlled or funded by state player. 주정부인데 주정부가 이제 중국 공산당이 자꾸 funding 돈도 주고 controlled 하는 그 주로 외국 language 센터예요. 공자학원이라 생각하면 됩니다. 공자학원. This can be particularly influential if local residents' English is poor, and hence they are more reliant on foreign language sources. 그래서 이제 그 마이그런트가 영어가 약하다 보면 저절로 옛날 자기 나라 언어에 더 reliant 하면 그 의존을 하게 되는 거죠. 그 다음에 이제 코비 related reason이 있어요. 그래서 이 사람이 하는 말이 코비 pandemic showed it had been difficult to communicate with multicultural Australians through mainstream channel. mainstream 채널로서는 다문화 호주인들과 소통하기 굉장히 어렵다. While we have produced over 4,600 material translated into 63 languages to accommodate this. So 이런 요구를 수용하기 위해서 63 languages를 4,600개 material로 번역해가 했지만은 여전히 the challenge in engaging with all Australian remains. 여전히 이것을 호주 사람들에게 전달하는 것에는 도전으로 남아있다. 왜냐하면 이제 이 COVID related public health 같은 용어, 특별한 용어가 있는데 이거는 이제 다문화 사회에 그 이민자들에게 전달하면 이민자들이 잘 영어를 모르니까 그 규칙을 잘안 지키거든요. 그래서 이제 이런 사태가 터진 것 같아요. 그 다음에 이제 실질적인 그 pragmatic reason이 있는 것 같아요. 보니까. Without the English language skill, migrants were less likely to integrate, participate in Australian democracy or get a job. 그러니까 영어가 잘안 되고는 less likely to integrate, 호주 메인스트림에 이렇게 그 적용 들어가기가 힘들고, 그 다음에 참여하기가 힘드는 거죠. 그리고 직장 잡는 것도. This is not to blame anyone whose English language proficiency is poor. 이것은 영어 실력이 없는 사람을 비난한 것이 아니라, but clearly full participation in the community is difficult when there are language barrier. language 장애가 있으면 완전히 커뮤니티에 참여하는 것이 정말 그 어렵기 때문이다라고 얘기를 하고 있습니다.
제가 이제 얼마 전에 그 우리 집 주위에 걷는데 그 호주 할머니가 또 가드닝 하고 있더라고요. 그래서 호주 할머니가 얘기를 하니까 여기는 중국 사람이 살고 인도 사람이 살고 이제 우리 보고 어디서 왔냐냐 하더라고요. 그래서 한국에서 왔다니까 아 이제 자기는 호주하고 인도 사람들이 중국하고 인도 사람들이 너무 여기 많이 사는데 이 사람들이 영어를 잘 못한다는 거예요. 자기가 지나가면 한 20개 영어만 해도 그 인사도 하고 하는데 인사도 안 하고 영어를 못한다. 그래서 제가 여기 방문한 사람들도 있지 않느냐. 하지만 대부분의 이제 호주 사람들이 이민자에 대해서 불만이 영어를 못한다는 거예요. 영어를 못한 거, 못하고 그 다음에 이 할머니가 하는 말이 이 이민자들이 they don't do the right thing. 올바른 일을 안 한다는, 올바른 짓을 안 한다는 거죠. 예를 들면 거짓말을 한다든지 또는 뭐 규칙을 안 지키는 거, 이제 그런 걸 얘기는 하는 겁니다. 그래서 대부분의 호주 사람들이 이민자에 대해서 이런 불만이 있습니다. 그리고 마지막은 이제 시티즌십을 봤는데 이제 체인지가 있어요. There will also be changes to citizenship test to include new questions on Australian value. 그래서 시티즌십을 받으려면 영주권 받고 2년 뒤에 신청할 수 있는데 지금은 굉장히 어렵다고 합니다. 새로운 퀘스천을 이제 추가하려고 하는데 그게 뭐냐면 호주 밸류. 호주 밸류가 뭐겠습니까? 질서를 지키고 그다음에 프리 디모크라시. 이제 자유가 있으면 책임을 하고 질서를 지키고 거짓말을 하지 않고 이런 걸 얘기하는 거죠. But exactly what those changes will involve is unclear at this stage. 현재 무엇이 무슨 체인지를 될 것인가에 대해서는 정확하지 않다. This stronger focus on Australian value in citizen testing will be an important part of helping protect our social cohesion into the future. 그래서 호주 가치에 대해서 citizen test에 강한 강조를 두는 것은 아주 중요한데 미래에 그 호주 이 단합과 그다음에 보호하는 데 있어서 엄청난 도움을 줄 거다. 그렇게 얘기를 하고 있습니다. 그래서 결론은 우리는 그 호주는 미국하고 똑같이 이렇게 가요. 외교적으로 저는 호주를 보면서 우리나라가 호주가 좀 아이디어란 나라가 아닌가 여러 가지 정책적으로 그 자유민주주의도 하면서 그다음에 이념투는 사회복지 환경에 이제 아주 강조를 하는 거죠. 그래서 이제 호주 지금 연방 정부가 하는 것이 뭐 공제학원도 없애고 그다음에 중국의 간섭도 못하게 하고 정치인 매수 못하는 법도 입법도 딱 만들어 발표하는 거 보면 정말 마음에 들거든요. 우리나라 정부도 지금 호주 정부가 하는 식대로 하면 좋겠는데 좀 거꾸로 가는 것 같아서 굉장히 좀 염려가 됩니다. 오늘은 이것으로 마치겠습니다. 감사합니다.